흐르는 물은 썩지 않는다는 말, 단순한 과학 상식일까요? 물론 물리적으로도 맞는 말이지만 이 성어에는 훨씬 더 깊은 뜻이 숨어 있습니다. 동양의 고전 사상에서는 끊임없는 움직임과 변화를 삶의 핵심 원리로 보았습니다. 유수불부라는 말은 여시춘추에서 유래했으며 흐르는 물은 썩지 않고 문지방은 벌레 먹지 않는다는 구절로 전해집니다. 호추불두, 즉 문지방은 자주 움직이기에 벌레가 슬지 않는다는 말과 한 쌍을 이루죠. 멈춰 있으면 쇠퇴하듯 우리 삶도 움직임이 멈추면 성장과 발전이 멈춥니다. 이때의 움직임은 단순히 몸의 활동만이 아니라 끊임없이 배우고 생각하는 정신의 흐름까지 의미합니다. 유수불부, 즉 멈추지 않는 노력과 변화만이 우리를 살아있게 하고 발전으로 이끕니다.